డాక్టర్ గారు, నా పేరు సాకేత్. నా వయసు 48 సంవత్సరాలు. నాకు కొన్ని రోజులుగా తుమ్మినా దగ్గినా వీప్లో పట్టేసినట్టుగా ఉంటుంది. కాసేపటికి తగ్గిపోతుంది. ఈ సమస్యకు కారణాలేంటి, పరిష్కారం ఉంటే తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఒకటి, మీరు తుమ్మినా దగ్గినా వెంటనే మీ వీపులో నొప్పి వస్తుందంటే మీరు కొంచెం ఆ పొజిషన్లో ఎప్పుడైతే తుమ్ము వచ్చినప్పుడు దగ్గొచ్చినప్పుడు ఎప్పుడైతే వంగుతారో అక్కడ ఏదన్నా మజిల్ పట్టుకొని ఉండొచ్చు. సో ఆ మజిల్ది ఏదైనా వీక్నెస్ వల్ల కొంచెం నొప్పి వస్తూ ఉండొచ్చు. దాన్ని ట్రీట్ చేసుకోవడం బెటర్. ప్లస్ దానికంటే ప్రైమరీగా మీకు తుమ్మినా దగ్గినా అంత కామన్గా సిమ్టమ్స్ వస్తున్నప్పుడు మనం ప్రైమరీగా దానికన్నా ముందు ఆ దగ్గిన దానికి తుమ్మిన దానికి ట్రీట్మెంట్ ఇవ్వడం బెటర్. మనం దగ్గు తుమ్ము రావడానికి మోస్ట్ కామన్ కారణాలు ఏంటంటే అలర్జిక్ రైనైటిస్, అంటే ఎప్పుడైతే ధూళి ఎప్పుడైనా పడుతుందో వెంటనే మనకు దగ్గు రావడం, తుమ్ములు రావడం అనేది జరుగుతుంది. సో ప్రైమరీ దాన్ని ట్రీట్ చేసుకుంటే మనకి ఈ సమస్య కూడా మోస్ట్ కామన్గా తగ్గే అవకాశాలు ఉన్నాయి. ఒకవేళ అది తగ్గినా కూడా ఇంకా నొప్పి వస్తుంటే ఒకసారి మజిల్ రిలాక్సెన్స్ అనేది వాడితే మీకు మంచి యూజ్ ఉంటుంది దానివల్ల. ఒకవేళ తుమ్మినా దగ్గినా మీరు మజిల్ రిలాక్సెన్స్ వాడినప్పుడు ఏదైతే మజిల్ పట్టుకుంటుందో అది వాడినా పెద్ద యూజ్ లేకపోతే అప్పుడు ఒకసారి మీ దగ్గరలో ఉన్న డాక్టర్ దగ్గరికి వెళ్ళి ఫిజిషియన్ వెళ్ళి కలిస్తే అది ఎక్కడ ఏ మజిల్ పట్టుకోవడం వల్ల వస్తుంది అనే దాన్ని చూసి ఫర్దర్ ఇన్వెస్టిగేషన్స్, అంటే దానికి ఎక్స్రేలు ఏమన్నా అవసరమా లేకపోతే ఇంకేమన్నా ఎంఆర్ఐలు అవసరమా చూసి దానికి ప్రకారం వాళ్ళు ఇన్వెస్టిగేషన్స్ అనేది ప్రిస్క్రైబ్ చేస్తారు. దాని ప్రకారం ట్రీట్మెంట్ అనేది ఇవ్వడం జరుగుతుంది. దాని ప్రకారం మనం యూజ్ అనేది కొంచెం బెటర్ బెనిఫిట్ వస్తుంది.